안녕하세요. 오늘 소개해드릴 브랜드는 말렌이라는 브랜드입니다. 편안함에서 오는 평안이라는 슬로건으로 자연스러운 느낌의 내추럴 웨어를 표현하는 브랜드입니다. 린넨과 레이온 소재로 매력적인 제품들을 소개해드릴게요. 첫 번째 코디입니다. 기본적인 컬러 조합으로 부담없이 착용하기 좋은 코디예요. 아우터는 하이넥 디자인의 점퍼입니다. 앞쪽 여밈은 지퍼가 아닌 단추를 사용해서 좀 더 편하면서 캐주얼한 분위기를 연출해주는 것 같아요. 친환경 소재의 비스코스 레이온 소재를 사용해서 약간의 광택감이 있고 요즘같이 일교차가 심하거나 더운 여름에도 가볍게 착용하기 좋습니다. 전체적으로 여유로운 실루엣에 손목에는 시보리가 있어서 자연스럽게 핏을 잡아주고요. 밑단에는 스트링을 통해 기장감과 핏을 조절할 수 있습니다. 단추를 풀어주면 자연스럽고 편한 느낌으로 입어줄 수 있고요. 이렇게 단추를 잠가주면 시크하면서 좀 더 분위기 있게 코디해줄 수 있습니다. 기장감은 뒤로 갈수록 짧아져서 저한테도 부담스럽지 않은 기장감이고요. 요즘 같은 날씨에는 가볍게 걸치고 나가서 팔을 걷어주면 자연스럽고 편해 보이는 꾸안꾸 코디를 완성할 수 있습니다. 컬러는 세 가지로 구성되어 있습니다. 이너로는 린넨 소재의 헬리넥 셔츠를 입어줬어요. 린넨 소재 특유의 질감이 느껴지는 제품인데요. 단추 여밈의 형태로 베이지 컬러와 잘 어울리는 단추를 사용해줬고요. 밑단에는 트임 디자인으로 좀 더 편하게 착용할 수 있습니다. 뒷면에는 턱 잡힌 디테일로 자연스러운 핏을 연출할 수 있어요. 팔 기장은 팔꿈치를 살짝 덮어줘서 여유로운 실루엣을 연출할 수 있고요. 단추를 잠궈주는 정도에 따라 자연스러운 느낌과 단정한 느낌을 연출할 수 있습니다. 컬러는 네 가지로 구성되어 있어요. 바지는 상의와 잘 어울리는 린넨 소재의 제품을 착용했는데요. 허리는 밴딩으로 되어 있어 편하게 착용이 가능하고 자연스럽게 턱이 잡히는 디자인입니다. 스트링으로 허리 사이즈도 조절이 가능하고요. 바지도 전체적으로 와이드 핏인데 밑단의 단추 디테일을 통해 핏을 조절할 수 있습니다. 네이비 컬러로 다양한 코디에 활용하기 좋고요. 제품의 소재나 디자인을 봤을 때 모델 착용샷과 같이 자연스러운 컬이 들어간 헤어스타일과 매치하면 정말 예쁘게 착용할 수 있을 것 같습니다. 컬러는 총 3가지가 있고요. 첫 번째 코디는 이 모델 착용샷이 너무 예뻐서 최대한 비슷하게 입어보고 싶었어요. 혹시 말렌의 제품을 구매 예정이시라면 이 코디 조합도 정말 추천드립니다. 두 번째 코디는 펌킨 컬러와 톤온톤 느낌으로 코디해줬습니다. 말렌의 시그니처 더플 코트의 SS 버전으로 출시된 자켓인데요. 원목 소재 단추를 사용해서 내추럴한 무드를 연출해줬고요. 양쪽 어깨에는 한번 덧붙인 모양의 디테일이 있습니다. 부드러운 소재의 가벼운 원단을 사용해서 더운 날씨에도 착용이 가능하고요. 밑단에는 트임 디테일이 있어서 좀 더 편안하게 착용이 가능합니다. 1사이즈를 선택했지만 충분히 여유로운 핏을 보실 수 있어요. 컬러는 총 3가지로 구성되어 있고요. 저는 밝은 느낌을 주고 싶어서 펌킨 컬러를 선택했지만 남자분들은 블랙 컬러로 코디해 주셔도 좋을 것 같아요. 바지는 베이지 컬러의 벌룬 팬츠를 매치해줬습니다. 바지는 린넨 100% 소재로 여름에도 착용이 가능하고요. 허리 밴딩과 스트링으로 조절할 수 있어서 편하게 착용이 가능합니다. 바지 밑단에는 단추 디테일을 통해 핏을 조절할 수 있습니다. 와이드하고 오버한 실루엣을 좋아하시는 분들은 말렌의 제품들을 정말 마음에 들어 하실 것 같아요. 다리가 두꺼우시거나 체형 보완이 필요하신 분들한테도 추천드릴 수 있을 것 같습니다. 오늘은 말렌이라는 브랜드의 제품을 소개해드렸습니다. 자연스러우면서 편안한 코디를 좋아하시는 분들한테 정말 추천드리는 브랜드고요. 오늘 제품 중에 가장 마음에 들었던 건 헬리넥 셔츠입니다. 베이지 컬러로 활용도가 높고 부담없이 착용하기 좋습니다. 오늘 소개드린 제품 말고도 매력적인 제품이 많이 있습니다. 한 번씩 구경해보시는 걸 추천드리고요. 다음에 더 좋은 영상으로 찾아오겠습니다. 도움이 되셨다면 좋아요 부탁드릴게요. I thought when I was faded. Why they call it love when you hate?